새우인가 얘들? 아니. 야, 이 뭐야 얘? 이거 망고 아니야? 엄청 많은데요 새끼들? 새우. 새우가? 키웠나? 와, 이 너무 많은데 애들? 깨도 있네 여기. 이 뭐야 이게? 우와. 네, 옛날에 이런 거 친구들이랑 거제도 가갖고 이런 거 응. 한 70마리 잡아갖고 라면 끓여 먹었거든? 맛있어. 맛있지. 진짜 맛있더라. 개천지네 개천지야. 개천지네. 개맛이네. 이게 개밭인데요? 사람들이 잡으러 안 오는 것 같은데요? 동네 사람들 이런 거 먹지도 않겠다 그지? 진해에는 이렇게 없어요? 진해에는 깨 이렇게 없어요? 바다 있는데? 찐애도 있다. 있죠? 와, 꽤 많네. 이거 한 4마리 있다, 여기. 와, 이거 무슨 크기가. 우와, 씨, 저 안 돼요. 물리면 치나요. 우와. 흩어지더라. 그 다음에, 오이씨. 우와. 우와. 방금 전에. 우와, 미쳤다. 사망했는데. 와, 뭐지 이거? 핀안 휘지?
그래 좋다. 자, 이거 먹으시려고요? 저기다 먹. 어? 저기다 먹. 이거 돌아오면 안 되지. 그럼 나 여기다 맞았는데. 먹지.
이럴 것 같아요. 네. 됐나? 아유, 감사합니다. 너도 이거 한잔 할래? 나. 짠 할까요? 아이고. 소금 조그만 데다 한 군데 해라.